우유를 얼려서 이거를 이제 그릇에 던 다음에 이거를 이제 으깨는 거예요. 그러면 이제 으깨죠? 네, 으깨져요. 하나 해봐야 되는 거 아니야? 그릇에 넣어서 포크 같은 걸로 깨면 쉽게 깨지더라고요. 야 이거 으깨는 거 쉽지 않은데? 일인데? 그렇지. 그렇지. 자 막내. 맛있어? 오, 너무 가워. 괜찮아? 좋아, 좋아. 오케이. 소스 만들기 돌입하십니까? 예. 자, 좀 얘기해줘봐. 치킨에 묻어 들어간다는 느낌일 거야. 너무 맛있는데요? 진짜 맛있지? 이 양념치킨 그거 소스 아니에요? 맛있지 않냐? 이런 간 잘하는 사람들이 진짜 신기해요. 뭐가 부족하다 이런 걸 딱 느끼는 거잖아요. 그러니까. 그게 혀가 본능적으로 느끼는 거예요. 있다. 난 준비됐어 이제. 막내야 너 먹어. 형 장작 패고 있을게. 성훈이 형 혼자 저거 다 장작 패시면 힘드실 텐데. 근데 형이 진짜 잘 패더라고. 요령이 되게 좋으신 것 같아요. 요령이 아니라 진짜 사람을 많이 패봐서 그래. 저 형 보니까 칭찬해주면 계속해. 형 멋있어. 되게 남자다워 보이고요. 형 잘 패시네요. 알아서 다 팰게 임마. 성훈이 형이 혼자 장작 다 패고 계신데요. 더 안 팰 거야 이제. 힘들어 죽겠어. 형님, 괜찮아 보이는 방식 찾았습니다. 오.